Hello everyone, welcome back to my channel Reach's Telugu Vlogs from USA series. అందరూ ఎలా ఉన్నారు? మేమైతే చాలా బాగున్నాం. సో ఈ వీడియోలోకి వెళ్ళే ముందుగా ఒక ఓల్డ్ మెమరీని మనం గుర్తెచ్చుకుందాము. అందరి జీవితంలో ఇది కామన్ కదా. మాటే మంత్రము మనసే బంధము ఈ మమతే ఈ మంగళవాద్యము ఇది కళ్యాణం కమనీయం జీవితం. ఇంకా కాసేపు ఉంటే ఎంతో బాగుంది అనిపిస్తుంది కదా. నాకు కూడా అలానే అనిపిస్తుంది. కాకపోతే టైం లైన్స్ మనం ఫాలో అవ్వాలి కాబట్టి ఇక వీడియోలోకి వెళ్ళినట్టయితే రాగానే వీడియో స్టార్ట్ చేసాము. కాకపోతే ఇక్కడ వీడియో అనేది వేరే వాళ్ళ హెల్ప్ ద్వారా తీసుకున్నాము. ఇక ఇలా చూస్తుండగానే మా వాడు సడన్గా సర్ప్రైజ్ ఇస్తారు అనుకునేసరికి ఎక్స్పెక్ట్ చేయకుండా కూర్చున్నాడు. మాకు చాలా హ్యాపీ అనిపించింది. ఇక అలానే ఉంటాడేమో అనుకునేసరికి సడన్గా అక్కడ దగ్గరలో ఉన్న ట్యాప్ని ఆన్ చేస్తాడు. ఇదొక ట్విస్ట్. అది ఇక లాభం లేదని తెలిసి మేము ఏం చేసామంటే సీసీ కెమెరాలో బంధించినట్టు సెల్ఫీ వీడియోలు తీయడం స్టార్ట్ చేసాము. రాముడు మంచి బాలుల్లా తయారైపోయాడు. స్టార్టింగ్లో ఇబ్బంది పెట్టినా మాకు చాలా సపోర్ట్ చేశాడు. అక్కడికి వెళ్ళేసరికి మేమే ముందు వచ్చామేమో అనుకున్నాము. కాకపోతే వెళ్ళి చూసేసరికి ఆల్రెడీ 50 మెంబర్స్ దాకా వచ్చి ఉన్నారండి. సో ఈ కార్తీక వనభోజనం విశేషం ఏంటంటే ఎవ్రీ ఇయర్ వాళ్ళు పార్క్లో కండక్ట్ చేస్తారు. కాకపోతే సత్యనారాయణ వ్రతం అనేది కార్తీక పౌర్ణమి రోజు టెంపుల్లో చేస్తారు. కానీ ఈ ఇయర్ వీకెండ్ పడడం వల్ల కలిసి రావడం వల్ల కార్తీక వనభోజనాలతోనే వీళ్ళు కండక్ట్ చేశారనమాట. పార్క్లో ఎందుకు కండక్ట్ చేశారు అంటే పురాణ కాలంలో అంటే స్టార్ట్ ఆఫ్ ది సత్యనారాయణ వ్రతం అనేది మనకి నైమిషారణ్యం నుంచి స్టార్ట్ అయిందంట. ఆ థీమ్ని క్యారీ చేయడానికి పంతులు గారు అలా కండక్ట్ చేశారన్నమాట. ఇప్పుడు పూజ విషయానికి వచ్చినట్టయితే సో వ్రతం పీఠం తయారు చేశారు. దానికి ఆపోజిట్లో నేను చూస్ చేసుకున్నాను ఈ ప్లేస్ని. సో వాళ్ళు ఏమేంటి ఇచ్చారంటే ఫ్లవర్స్, ఫ్రూట్స్, కొబ్బరికాయ మనల్ని తెచ్చుకోమన్నారు. కొన్ని చిల్లర కూడా కాయిన్స్ రూపంలో తెచ్చుకోమని చెప్పారు. మిగతా అన్ని ఐటమ్స్ అంటే లైక్ పసుపు కొమ్ములు కానీ, చెక్క కానీ అండ్ ఖర్జూర పళ్ళు కానీ, పసుపు, కుంకుమ, అక్షతలు ఇవన్నీ వాళ్ళే ప్రొవైడ్ చేశారు. పూజ స్టార్ట్ అయ్యే ముందు ఒక వీడియో తీసుకున్నాం. మా వాడిని అందరినీ కవర్ చేసుకుని ఒక వీడియో తీయమంటే జెయింట్ వీల్ ఎక్కి తిప్పినట్టు గిర్రమని తిప్పిశాడు. సో పంతులు గారు ఒక్కొక్క స్టెప్ మనకు చెప్తూ ఉంటారు మైక్లో, దాన్ని మనం ఫాలో అవుతూ ఉండాలి. అదేవిధంగా చాలామంది పువ్వులు లేని వాళ్ళు అంటే మర్చిపోయడం కానీ లేకపోతే కొబ్బరికాయ మర్చిపోవడం అలా అటు ఇటు షఫిల్ చేస్తున్నారు. వీళ్ళకి వాళ్ళకి ఎక్స్ట్రా ఏమైనా తెచ్చుకుంటే. సో తర్వాత పసుపు గణపతిని చేసి గణపతిని అలంకరించమని చెప్పారు. అయితే ఈ పూజలోని వచ్చే పెయిర్స్ 108 పెయిర్స్ అనేది టార్గెట్ పెట్టుకున్నారు. సో ఈ రకంగా గ్రూప్ ఆఫ్ పీపుల్తో మేము కూడా ఫస్ట్ టైం వ్రతంలో పాల్గొనటం చాలా హ్యాపీ అనిపించింది. ఇంకొకటి ఏంటంటే మనం చేసుకునే పూజలో అయితే పంతులు గారు మనకు డైరెక్ట్గా చెప్తూ ఉంటారు పక్కనే ఉండి, పర్వాలేదు. కాకపోతే ఇప్పుడు 108 పెయిర్స్కి చెప్పాలంటే ఎలా మేనేజ్ చేయాలనేది కొంచెం కష్టంగా ఉంటుంది. ఒకళ్ళు ముందు వెనక ఉంటారు కాబట్టి. సో అయినా కూడా వాళ్ళు చాలా బాగా మేనేజ్ చేశారు. అది అప్రిషియేట్ చేయాలి మనం. సో నార్మల్గా టెంపుల్కి వెళ్ళడం అనేది ఎవరికైనా సాధ్యం అండి. కాకపోతే ఇద్దరు జంటగా పేరుగా రావాలంటే మాత్రం చాలా కష్టం. Thank you very much for everyone whoever is supporting this event. This is the first attempt we are doing like pujas in the park out of the temple. Normally I always say picnic day there is no pujas, but being a Karthika Pournima we don't want to lose this, the speciality of this day. So that is the reason morning session we are doing with the puja and afternoon session with the fun part with the games. So after the puja we have a games for children and adults also. మీరు ఈ వీడియోలో చూస్తున్నట్టుగా
ఆ సత్యనారాయణ స్వామి రూప్ అనేది నేరుగా కాకినాడ నుంచి అన్నవరం నుంచి మనకి తీసుకొని వచ్చారండి. అదేవిధంగా ప్రసాదాలను కూడా పూజ అనంతరం అదే వ్రతం తర్వాత అందరికీ డిస్ట్రిబ్యూట్ చేశారు. అవి కూడా అన్నవరం నుంచి తీసుకుని వచ్చినవే. సో మధ్యలో వ్రతం మధ్యలో లేవలేం కాబట్టి తర్వాత దగ్గరకు వచ్చి స్వామివారిని దర్శించుకొని ఇలా అందరూ వచ్చారు కదా, ఈ క్రౌడ్ని అంతా ఇలా కవర్ చేస్తూ ఉన్నాను. మీరు అబ్జర్వ్ చేసినట్టయితే బ్యాక్ సైడ్ చూసారా, ఆ టేబుల్స్ మీద చాలామంది పెద్దవాళ్ళు, కింద కూర్చోలేని వాళ్ళు అయితే కూర్చున్నారు. ఈ రకంగా సక్సెస్ఫుల్గా కంప్లీట్ చేసుకున్నారండి. ఇంకొక విషయం ఏంటంటే, సో ఇంత ప్రశాంతంగా జరిగిందంటే మన పిల్లలందరూ సో ఓపెన్ ప్లేస్ ఎక్కువగా ఉండటం వల్ల వాళ్ళు ఆడుకునే ఐటమ్స్ అన్నీ తీసుకుని వచ్చారు. కొంతమంది సైకిల్స్ అని, బాల్స్ అని, ప్లేయింగ్ ఐటమ్స్ అన్నీ తీసుకొని వచ్చారు. చక్కగా తెలియని వాళ్ళు కూడా ఫ్రెండ్షిప్ చేసుకొని ప్రశాంతంగా వాళ్ళు హ్యాపీగా ఆడుకున్నారు. మేము కూడా ప్రశాంతంగా మా వ్రతాన్ని కంప్లీట్ చేసుకున్నాం అన్నమాట. సో పంతులుగా చెప్తున్నట్టు వ్రతం తర్వాత అందరూ లంచ్కి వెళ్ళమని చెప్పారు. మేమైతే ఉపవాసంతో వచ్చాము మార్నింగ్ అండి. పిల్లలకి వరకు బ్రేక్ఫాస్ట్ తినిపించేశాను. సో తర్వాత ఏమంటే కార్తీక మాసం కాబట్టి దీపదానం కూడా పక్కన అరేంజ్మెంట్స్ చేశారు. సో నేను కూడా దీపదానం చేశాను. కాకపోతే ఈ ఉన్న వీడియోలో లెంత్ ఎక్కువైపోతుంది కాబట్టి నేను ఆ వీడియోస్ని ఇక్కడ క్యాప్చర్ చేయలేదు. నెక్స్ట్ అప్కమింగ్ వీడియోలో వేరే చేస్తాను. సో కార్తీక వనభోజనాలు ఎలా జరిగాయి, కార్తీక దీపదానం ఎలా జరిగింది ఏంటి అన్న విషయం. సో ఇక్కడ పంతులు గారు ఏమంటున్నారంటే, ఫుడ్ ప్రిపరేషన్కి వచ్చిన వాళ్ళు ఎర్లీ మార్నింగ్ వచ్చి ఇక్కడే ఉండి ప్రిపేర్ చేశారని అప్రిషియేట్ చేస్తున్నారు. అది చిన్న విషయం కాదు కదండి, చాలా గ్రేట్. ఇంకొకటి ఏంటంటే ఫుడ్ ఇక్కడ సర్వ్ చేసిన వాళ్ళంతా ఐటీ ఎంప్లాయీస్, వాళ్ళు కూడా వచ్చి ఇలా సపోర్టుగా అందరికీ ఇంట్లో ఫంక్షన్లా అలా సర్వ్ చేసుకొని సపోర్ట్ చేసుకోవడం అనేది చాలా గ్రేట్. ఇది లంచ్ టైం కదండి, నేనైతే మా వాడికి మా హస్బెండ్కి ఫుడ్ తీసుకుంటున్నాను. ఇతను వీడియో క్యాప్చర్ చేస్తున్నారు. మీ అందరికీ చెప్పున మనకు ఎంతో ఇష్టమైన అన్నవరం ప్రసాదం కూడా వీళ్ళు ప్రొవైడ్ చేశారు. అండ్ తట్టు అండ్ బూరె, గారె, పులిహోర అండ్ ఆగాకరకాయ కర్రీ, వంకాయ అండ్ ఆల్సో ఇంకా చాలా ఉన్నాయి కానీ మనకి అవి తినేసరికి హెవీ అయిపోయింది కాబట్టి ఇంకా మెనూ మనం చూసుకోలేదు. నాకు తెలిసి మీ అందరికీ ఈ వీడియో నచ్చిందని అనుకుంటున్నాను. కైండ్లీ లైక్ వీడియో, లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్ అండి, అండ్ స్టే ట్యూన్ ఫర్ పార్ట్ 2. వన్స్ అగైన్ థ్యాంక్స్ ఫర్ వాచింగ్ అండ్ బాయ్.